做伙讀聖經，今仔日7月22，咱做伙來讀詩篇147篇到150篇，以及箴言第一章到第四章。咱用的版本是現代台語譯本。詩篇第147篇，哈利路亞！稱讚上主，唱歌呵咾咱的上帝真好。稱讚伊是合宜，真通歡喜。上主重建耶路撒冷，聚集以色列中受掠去異邦的人，伊醫好傷心的人，包紮𪜶的傷。伊算星辰的數目，一粒一粒共𪜶號名。咱的主至大，有大氣力，伊的智慧無窮盡。上主扶持卑微的人，共歹人拍倒佇塗跤。恁著用感謝向上主唱歌，彈琴唱歌，呵咾咱的上帝。伊起雲擎天，為著地準備雨水，予山發草。伊賜食物予走獸，予佇討食的細隻烏鴉。伊喜愛的毋是馬的力大，伊歡喜的毋是人的跤𠢕走。上主喜愛的是敬畏伊、仰望伊慈愛的人。耶路撒冷啊，著稱讚上主；錫安啊，著頌讚你的上帝，因為伊堅固你城門的門掣，賜福予城內的人。伊予你境內平安，用上好的麥予你食飽。伊向地發出命令，伊的話傳播真緊。伊落雪親像羊毛，落霜親像火烌，伊落雹親像幼石，伊透冷風，啥人擋會牢？伊一个命令，遮个就攏揚去；伊起風，水就流。伊用伊的話指示雅各，將伊的命令佮規例指示以色列。伊毋捌按呢款待別國，伊的規例𪜶毋捌。哈利路亞，稱讚上主。第148篇，哈利路亞，稱讚上主。恁著對天頂稱讚上主，佇懸的所在呵咾伊。伊的眾使者，恁著稱讚伊；伊的眾天軍啊，恁著呵咾伊。日佮月啊，恁著稱讚伊；發光的星辰啊，恁攏著呵咾伊。天頂的天佮天頂面的水啊，恁著呵咾伊。這个攏著稱讚上主的名，因為伊一下命令，一切就做成。伊將這个安置好勢，永遠袂變遷。伊定規例，永遠袂廢無。恁著對地上稱讚上主，大魚佮所有的深海，爍爁佮冰雹，雪佮雲霧，聽伊的話的狂風，恁攏著稱讚上主。所有的大山佮小山，果子樹佮百香樹，所有的野獸佮精牲，蟲豸佮飛鳥，恁攏著稱讚上主。地上所有的君王佮人民，貴族佮統治者，少年人佮在室女，老人佮囡仔，恁攏著稱讚上主。恁遮个攏著稱讚上主的名，因為只有伊的名受尊崇，伊的榮光盤過天佮地。伊予伊的子民強盛，予伊聖的子民攏稱讚伊，就是遐个親近主的以色列子民。哈利路亞，稱讚上主。第149篇，哈利路亞，稱讚上主，著對上主唱新的歌，佇聖的子民的聚會中稱讚伊。願以色列因為𪜶的創造主來歡喜，願錫安的子民因為𪜶的王來快樂，願𪜶跳舞稱讚伊的名，拍鼓彈琴唱歌呵咾伊。上主喜愛伊的子民，伊會用救恩做謙卑的人的燈塔。願聖的子民因為所得著的榮光來歡喜，願𪜶規暝出歡喜的聲，願𪜶的喙稱讚上帝做至懸，𪜶的手舉雙面內的劍，報應外邦，刑罰列國，用鐵鏈縛𪜶的君王，用鐵銬鎖𪜶的人神，佇𪜶的身上執行所定的判決。這是伊聖的子民的榮光。哈利路亞！稱讚上主。第150篇。哈利路亞！稱讚上主，著佇上帝聖所稱讚伊，著佇顯出伊權能的穹蒼呵咾伊，著因為伊大權能的作為稱讚伊，因為伊的至尊至大呵咾伊，著盤哨角稱讚伊，彈瑟彈琴呵咾伊，拍鼓跳舞稱讚伊，用絲弦的樂器佮簫呵咾伊，用聲大的鈸稱讚伊，用音懸的鈸呵咾伊。所有會喘氣的，攏著稱讚上主。哈利路亞！稱讚上主。箴言第一章，大衛的囝，以色列王所羅門的箴言。這个箴言話予人得著智慧佮教示，理解深奧的道理，話予人受教示，用智慧辦代誌，實踐公義、公正佮公平。這話會予戇直的人有靈巧，予少年人有知識𠢕計畫，會予有智慧人聽了加添學識，予聰明的人得著真正的見識，會予人明白箴言佮比喻，了解智慧的人的話佮寓言。敬畏上主是知識的根本，愚戇的人藐視智慧佮教示。我的囝，著聽老爸的教導，毋通棄殺老母的教示，因為這話會做你頭殼頂的花冠，做你頷頸的金鏈。我的囝，歹人若引誘你，毋通綴伊去。𪜶若講，佮阮鬥陣來去，來去埋伏刣人，當等無辜的人來共刣。咱親像鷹虎來共𪜶活活吞落去，因為親像陷落深坑的人，予咱規个吞落去。咱會當得著逐款的財物，所搶的囤滿咱的厝。你來加入阮的黨，搶來的財物，逐家攏有份。我的囝，毋通綴𪜶去，著約束你的跤，無踏入𪜶的路，因為𪜶趕欲做歹，急欲刣人。佇鳥仔的目睭前設羅網，所做無彩工。𪜶埋伏欲害人，反轉害著家己。當等欲害人，顛倒傷著家己。人若不擇手段取著財利，結局一定失去家己的性命。智慧佇街路大聲咧叫，佇市場口大聲咧喊，佇鬧熱的街路頭大聲咧叫，佇城門口大聲講：戇直的人愛戇直欲偌久？藐視知識的人愛藐視知識欲偌久？愚戇的人厭惡知識欲偌久？我責備恁，恁若聽探，我欲對恁吐露我的心意，予恁明白我的話。我叫，恁毋聽；我邀請無人反應，恁無視我一切的勸誡，毋肯接受我的責備，所以恁拄著患難，我欲冷笑；恁拄著驚嚇，我欲啼笑。當驚嚇親像狂風吹來，災禍親像捲螺仔風掃來，患難痛苦臨到恁，彼時恁欲求叫我，我毋聽；迫切揣我，揣袂著，因為恁厭惡知識，無愛敬畏上主，毋聽我的勸誡，藐視我的責備，所以恁會食家己所種的歹果子，家己計謀的惡果，食甲飽，閣餓。戇直的人會予家己的固執害死，愚戇的人會因為自滿致到滅亡。毋過聽從我的話的人會安穩徛起，免驚災禍，享受平安。第二章，我的囝，你若接受我的話，將我的命令囥佇心內，注意聽智慧，專心求聰明。你若求明理，大聲求聰明。若揣伊親像揣銀，搜揣伊親像搜揣藏地的寶貝，你就明白欲按怎敬畏上主，知欲按怎認捌上主，因為上主賜智慧、知捌佮聰明，攏對伊的喙出。伊為著正直的人積聚真的智慧，保護行為端正的人。伊保守正直的人的路，保護對伊忠信的人的道路。按呢，你就明白公義、公正、公平，就是帶人到一切良善的路。智慧會入你的心，知識會予你的心神歡喜，策略會保護你，聰明會保守你，救你離開歹路，脫離歪曲是非的人。彼款人棄殺正直的路，行黑暗的道路，𪜶愛做歹，喜愛歹人的歪曲，𪜶的路歪曲，𪜶的所行偏離正路。智慧會予你閃避淫婦，閃避講山內話的妓女。伊棄殺少年的時的匹配，袂記得伊的上帝的約。你入伊的厝，就行入死路；行伊的路，就迵到陰府。到伊遐的，無一个會當活倒轉，無一个會閣行倒來活命的路。按呢，智慧會予你行好人的路，持守義人的道路。正直的人會徛起佇應允的土地，無通指責的人會留佇遐。毋過，歹人會對地面消滅，奸詐的人會對地上連根口彼角。第三章，我的囝，毋通袂記得我的教示，你的心著持守我的命令，按呢，你會當歲壽好過日，享受平安繁榮。毋通予慈愛佮真實離開你，著縛佇你的頷頸，刻條佇你的心內。按呢，佇上帝佮人的面前，你會得著恩典佮好名聲。著專心倚靠上主，毋通倚靠家己的聰明。佇你一切的所做，攏著尊重伊，伊會指點你的路。毋通看家己做有智慧，著敬畏上主，離開歹事。按呢，你的身軀會勇健，你的筋骨會勇壯。著用你的財物佮一切頭水的土產獻予上主，你的切槍就會滿滿，酒窟有新酒滿出來。我的囝，毋通看輕上主的管教，嘛毋通厭惡伊的責備，因為上主責備伊所疼的人，親像老爸責備伊所喜愛的囝。得著智慧的人真有福氣，伊有得著聰明。得著智慧比得著銀較有利益，比對金得著的利潤較懸。智慧比紅寶石較貴氣，人所喜愛的無一項會當佮伊比。伊的正手有長歲壽，伊的倒手有好額佮尊貴。伊的路有喜樂，伊的道路予人平安歡迎。持守智慧的人對伊得著性命，堅守的人攏真有福氣。上主用智慧建立地，用聰明安置天。伊用知識予深淵裂開，予穹蒼滴落水。我的囝，著持守真的智慧，慎重計劃，著不時注意，毋通忽略。按呢，才會予你得著性命，成做你紅滾媠的磚塔，你就會安穩行你的路，你的跤袂踏著跋倒。你倒佇一定袂驚，倒落去會真好睏。忽然發生通驚的代誌，你毋免驚；歹人欲共你毀滅，你嘛毋免驚，因為上主會做你的倚靠，伊會保護、保守你的跤無陷落羅網。你若有氣力做好，毋通拒絕，著幫贊需要幫贊的人。你若做會到，毋通對你的厝邊講：你轉去，明仔載閣來，我才予你。厝邊佮你和睦徛起，你毋通設計害伊。人毋捌陷害你，你毋通無緣無故佮伊冤家，毋通羨慕強暴的人，嘛毋通經伊所行的路。歪曲是非的人，上主厭惡；正直的人，上主佮伊親密。上主咒詛歹人的家，義人的厝受伊祝福。藐視人的，上主藐視伊；謙卑的人，上主施恩予伊。智慧的人會得著尊榮，愚戇的人所得著的是見笑。第四章，我的囝兒啊，著聽老爸的教示，著專心學習，才會明白。因為我用好的道理予恁，毋通放殺我的教導。我嘛捌做阮老爸的細囝，是阮老母上疼的孤囝。老爸有教示我講：你著記牢我的話，遵守我的命令，就會得著性命。著揣求智慧，揣求聰明，毋通袂記得，毋通放殺我所講的話，毋通棄殺智慧，伊會保護你；著喜愛智慧，伊會照顧你。智慧上重要，著拍拚揣，著付出你一切所有的來兌換聰明。你尊重智慧，伊會高舉你；你疼惜伊，伊會予你尊榮。智慧會用花冠戴佇你的頭殼，將榮光的王冠賜予你。我的囝，著聽，著領受我的話，你就會長歲壽。我有指示你智慧的路，引帶你行正直的道路。你行的時，袂拄著阻礙；你走嘛袂踏著跋倒。著持守教示，毋通放鬆；著謹慎固守，因為智慧是你的性命。歹人的路毋通行，邪惡的人的路毋通入。著閃避，毋通對遐過；著外走，向前行。歹人若無害人，袂睏著；若無予人跋倒，睏袂落眠。因為𪜶用邪惡做飯食，用強暴做酒啉。義人的路親像透早的光，愈照愈光，照到中晝。歹人的路親像暗時烏烏暗暗，人踏著跋倒嘛毋知是按怎。我的囝，著注意聽我的教示，鴨耳孔聽我講的話，著不時注意，毋通忽略，著記牢佇心內。揣著的人得著性命，規身軀攏勇健。著盡心保守你的心，因為心是性命的根源。你的喙毋通欺騙，你的喙唇毋通歪曲是非。你的目睭著看直直，著注目看頭前。你行的路著修予平，你的道路就攏平坦好行。毋通偏左偏右，著予你的跤離開邪惡。咱今日讀的聖經節，佇詩篇第147篇到150篇，以及箴言第1章到第4章。